Hi everyone, Jeremy here for BlackVue, and today we are going to show you the installation of a DR970X LTE Plus in the car behind me. This dashcam has 4K Sony Starvis-2 sensor in it, but the main reason you might want to choose this model is because of its built-in LTE. What the built-in LTE allows us to do is connect to BlackVue Cloud simply by using a SIM card that you insert in the dashcam. And then you can have access to all these cloud features such as auto backup of event to the clouds, as well as receiving push notifications in case of impact to your parked car. Now, in order to use all these features, the most important is to make sure that your dashcam will be running even when your vehicle is shut down. So to do that, we need to enable parking mode. And to enable parking mode, we have a lot of different options. And in the package of this dashcam, you have two power cables. One is the cigarette lighter power cable. It's great because it's very easy to install. However, when you turn off the engine of your car, there won't be power going to the dashcam. So you also have the hardwiring power cable in the box. And if you want to know how to hardwire your dashcam, you can check our previous video that we will link here, and where our friend Gorilla explains in detail how to hardwire your dashcam. It's a different model, but the hardwiring process is exactly the same. So if you want to learn how to do that, you can check that video. However, today we wanted to show you a very simple way to use parking mode with your BlackVue dashcam, and that is by using the OBD-II Power Cable. It's an optional accessory that you simply need to connect to your BlackVue and to your OBD-II port on your car. This is an accessory that you can find in the BlackVue online store, and is compatible with most recent BlackVue dashcams. Now, before we proceed to the installation, I want to share a little tip. This is because when you install the dashcam, you will want to check the angle of view and the field of view of the dashcam. And to do that, my tip is to download right away the BlackVue app from the App Store or Google Play Store. And then with the BlackVue app, you will be able to connect to your BlackVue and check the live view. And we will show you how to do that while we do the installation later. For today's video, we will be joined by Korean expert installer and YouTuber Gorilla. 안녕하세요. Nice to have you again. Gorilla, could you quickly introduce yourself to our viewers? 네, 안녕하세요. 고릴라 다이카입니다. 저는 이제 자동차의 기본적인 정보를 알려드리고 이제 초보자분들도 쉽고 간단하게 할 수 있는 방법, 또는 이제 블랙박스 같은 거 설치할 때 조금 팁도 드리면서 초보자분들도 간단하게 설치할 수 있는 방법 같은 영상을 만드는 고릴라 다이카라고 합니다. Alright, and could you explain a little bit what you're going to cover today? 오늘은 970X 플러스 LTE 2채널 모델을 초보자분들도 OBD 케이블, 자동차의 자기진단 케이블에 한 번에 연결해서 쉽고 간단하게 설치할 수 있는 영상을 올려드리도록 하겠습니다. 네, 오늘은 2채널 블랙박스 DR970 2채널 LTE 플러스 설치 방법에 대해서 알려드리도록 하겠습니다. 네, 기존 블랙박스에 들어있는 전원 케이블 방식은 두 가지가 있습니다. 시가잭 타입과 실내 휴즈 전원 타입이 있는데, 이 실내 휴즈 전원 타입은 초보 운전자분들이 쉽게 설치하기가 좀 이제 어렵고, 이 시가잭 타입은 설치가 쉽습니다. 그렇지만 단점으로는 주차 중에 녹화를 할 수 없다는 이런 단점이 있습니다. 그래서 새로 나온 OBD-II 파워 케이블이라는 게 있습니다. 이거는 바로 자동차 운전석 하단에 자기진단 커넥터에 연결만 하시면 주차 중, 그 다음에 주행 중에 모두 녹화를 할 수가 있습니다. 자, 그럼 한번 설치를 해보도록 하겠습니다. DR970 2채널 LTE 구성품으로는 본체, 프론트 카메라, 리어 카메라, 시가잭 전원 케이블, 실내 휴즈 전원을 하는 케이블, 그 다음에 본체, 리어, 카메라 연결 케이블,
그 다음에 유심 카드, SD 카드, 그 다음에 각종 리무버, 그 다음에 고정 클립으로 구성되어 있습니다. 자, 2채널 블랙박스 설치하기 전에 위치 선정부터 알아보도록 하겠습니다. 자, 카메라를 보시면 프론트께 LTE라 좀 큽니다. 자, 이 프론트 거 위치는 바로 룸밀러 센터 쪽에 연결을 하면 되겠습니다. 또한 리어는 이 헤드라인이 보면 센터 포인트가 있습니다. 이 포인트에 부착을 해주면 되겠습니다. 자, 그럼 설치하기 전에 배선을 이 위쪽 헤드라인 안쪽으로 연결해야 되고, 요 OBD 전원은 A필라 하단으로 내려와야 됩니다. 그러기 위해서는 요 A필라와 룸미러, 그 다음에 대시보드 사이드 카바를 탈거해야 됩니다. 자, 여기서 팁이 들어가는데, 되게 이 룸미러 카바를 탈거할 때 좀 이걸 어떻게 해야 되나 궁금해 하시는 분들도 있는데, 그냥 간단하게 주먹으로 이렇게 치시면 카바가 떨어집니다. 그리고 센터 카바를 탈거하고 이렇게 하단으로 내리면 되겠습니다. 그리고 A필라 탈거는 바디 웨저 스트립이라고 합니다. 자, 이렇게 내린 상태에서 A필라를 한번 탈거를 해줍니다. 이 A필라는 이중 락킹이 되어 있기 때문에 이런 드라이버를 이용해서 이 안에 락킹 부분 제껴주시면 됩니다. 자, 이렇게 해서 이 A필라를 탈거를 합니다. 그리고 이렇게 락을 시켜주면 되겠습니다. 자, 이 사이드 카바. 자, 사이드 카바는 이 사이드 카바를 보시면 이 사이드 쪽에 홈 포인트가 있습니다. 포인트를 누르게 되면 이렇게 드라이버가 들어갑니다. 자, 이렇게 제끼시면 사이드 카바가 탈거가 됩니다. 프론트 본체 카메라를 부착을 해야 되는데, 자, 부착할 때 주의할 점이 있습니다. 자, 이게 팁인데, 대부분 요즘 차들 보면 여기 카메라가 있습니다. 차선 이탈 카메라가 있는데, 이렇게 붙이면 방해가 될 수 있기 때문에 살짝 왼쪽으로 카메라가 떨어진 위치에 부착을 하면 되겠습니다. 자, 여기서 팁을 하나 드리겠습니다. 요 양면 테이프를 띄고 바로 붙이게 되면 겨울철에 블랙박스가 떨어지는 경우가 있습니다. 그래서 이건 팁인데, 라이터를 이용해서 3초에서 5초 정도 라이터를 이렇게 달궈줍니다. 그리고 양면 테이프를 자 떼어주고, 요 라인 밑으로 이렇게 부착을 해주면 되겠습니다. 자, 그리고 이 케이블은 프론트와 리어를 연결해주는 케이블입니다. 그리고 이거는 OBD 전원 케이블입니다. 일단 케이블을 전원 케이블과 카메라 연결 케이블을 요 헤드라이닝 안쪽으로 와야 됩니다. 자, 본체 옆에 후방 카메라 커넥터, 그 다음에 이 전원 커넥터를 연결해 줍니다. 자, 그 다음에 배선을, 일단 이 정리는 배선을 연결한 상태에서 하도록 하겠습니다. 자, 이 배선을 헤드라이닝을 그냥 넣어주면 되는데, 헤드라이닝에서 주행 중에 이 배선 때문에 소음이 날 수가 있습니다. 그래서 팁을 하나 드리도록 하겠습니다. 이 배선 테이프를 이용해서 감다가
배선 테이프를 거꾸로 감아줍니다. 자, 이렇게 하게 되면 자, 끈끈하죠? 그래야 이 헤드라이닝 안에 붙어 있어서 주행 중에 소음이 나지 않습니다. 헤드라이닝을 살짝 잡은 상태에서 이 안쪽으로 넣어줍니다. 자, 이런 식으로. 자, 이렇게 넣었습니다. 그러면 두 가닥의 배선이 있죠. 자, 이 OBD는 자동차 전원, 블랙박스 전원을 공급해주는 케이블이기 때문에 이 A필라 쪽으로 이렇게 내려놓습니다. 이거는 바로 리어 카메라 연결선이죠. 이 연결선은 또 안쪽으로, 저 뒤쪽으로 가야 됩니다. 자, 여기도 마찬가지로 요 바디 웨저 스트립 빼고 B필라, 요 C필라 쪽으로 가야 됩니다. 요 배선은 여기서 팁, 요 에어백이 터지면 요 배선이 간섭이 되지 않게 요 안쪽으로 깊숙이 넣어줍니다. 자, 그리고 B필라 같은 경우는 요 헤라 이용해서 이렇게 넣어줍니다. 그리고 바디 의자는 살짝 이렇게까지 정리를 해주고 다음에 뒤쪽으로 넘어가도록 하겠습니다. 카메라 부착 위치는 부착하기 전에 가장 중요한 게 요 보호 비닐을 꼭 벗겨 주셔야 됩니다. 안 그러면 카메라의 화질이 떨어질 수가 있으니까 그거 꼭 생각하시고, 또 팁, 요 라이터를 이용해서 양면 테이프 쪽에 3초에서 5초 정도 달궈 주시면 추운 날씨에도 블랙박스가 떨어지지가 않습니다. 자, 블랙뷰가 요 글자가 보이는 상태에서 헤드라인 보시면 요 거의 대부분이 요 센터핀이 있습니다. 센터핀 위쪽으로 부착을 해주시면 되겠습니다. 요 케이블은 웬만하면 다 감겨져 있기 때문에 한 번씩 다시 풀어줍니다. 자, 그 다음에 케이블을 딱 소리 나게 연결을 해줍니다. 딱 소리가 안 나면 다시 한번 뺐다가, 자, 이렇게 딱 소리가 나게 연결을 해주면 되겠습니다. 자, 그리고 이렇게 남아있는 배선들은 헤드라이닝 안쪽으로 정리를 해주면 되겠습니다. 자, 요 뒤에도 마찬가지로 그냥 이렇게 넣게 되면 주행 중에 소음이 발생할 수 있으니까 이런 전기 테이프의 배선 테이프를 이용해서 감고 다시 거꾸로 돌려서 끈끈한 면이 나오게끔, 아니면 또는 뭐 방진 테이프 같은 거를 이용해도 됩니다. 자, 끈끈하죠? 안쪽으로 해서 이렇게 깊숙이. 왼손은 잡고 헤드라이닝을 살짝 기울여주고, 오른손으로는 이렇게 배선을 넣어주면 되겠습니다. 자, 요런 C필라 쪽은 탈걸 안 해도 헤라를 이용해서 자, 요 정도까지 넣어줍니다. 그 다음에 요 배선을 정리를 해줍니다. 이쪽에 넣으면은 에어백, 커튼 에어백에 간섭이 있을 수가 있기 때문에 요 C필라 안쪽으로 넣어줘야 됩니다. 그래서 이렇게
어느 정도 이렇게 고정을 해주신 상태에서 다시 배선 테이프를 거꾸로 감아줍니다. 자, 이렇게 끈끈하게. 자, 넣도록 하겠습니다. B필라 쪽 리어 시트 쪽 바디 웨저 스트립을 탈거합니다. 그 다음에 요 보이면 커튼 에어백 안쪽으로 자, 이렇게 내려서 안쪽으로 넣어줍니다. 요 나머지 부분도 이렇게 깔끔하게 정리를 해줍니다. 그 다음에 바디 웨저 스트립 고무 다시 자, 이렇게 연결을 해주면 배선이 깔끔하게 연결을 할 수가 있습니다. 그 다음에 전원 쪽을 연결하도록 하겠습니다. 자, 일단 프론트와 리어 그 다음에 전원을 일단 연결을 해봐야 됩니다. 이유는 카메라 각을 맞추기 위해서입니다. 여기서 팁인데 만약에 이렇게 카메라 위치가 하늘로 가 있다 그러면 블랙박스는 아무 의미가 없습니다. 자, 여기서 팁인데 보시면 요 대시보드 그 다음에 본네트가 보일 정도로 너무 내리면 안 되니까 이 주행 상태, 도로의 상태, 그 다음에 내 차의 위치까지 확인하기 위해서 카메라를 이렇게 맞춰줍니다. 프론트는 맞췄죠? 자, 리어도 카메라 각을 맞춰야 됩니다. 임의적으로 붙였기 때문에 각이 틀릴 수가 있어서 뒤쪽 트렁크 위에 제동등 있는 가운데 센터 쪽으로 자, 이렇게 바깥에가 내 차 상태와 바깥의 도로 상황을 볼 수 있게 각도를 설정을 해주면 되겠습니다. 이렇게 각을 설정해 주고 마무리 작업을 해보도록 하겠습니다. 일단 전원 연결은 간단하게 할 수 있는 이 OBD 젠더 커넥터만 연결을 해주시면 되겠습니다. 자, 그리고 마무리를 하도록 하겠습니다. 자, 룸미러 카바 이 상태에서 위로 올려주면 되겠습니다. 그리고 센터 카바 자, 그 다음에 이 A 필라 쪽을 연결하기 전에 이 배선도 마찬가지로 이런 팁입니다. 타이밴드를 이용해서 주행 중에 소음이 나지 않게끔 고정을 해줍니다. 자, 이렇게 고정해 주는 이유는 이 전원 케이블이기 때문에 요 A 필라를 조립할 때 혹시 눌리게 되면 블랙박스의 고장 원인이 되기 때문에 이렇게 배선 원 자동차 배선 주위에 고정을 시켜주면 되겠습니다. 그 다음에 A 필라를 꽂아주고 이 상태에서 주먹으로 치면 고정이 되겠습니다. 그 다음에 자,
배선 정리를 하면 되겠습니다. 배선도 자, 이렇게 뺀 상태에서 꺾이지 않게끔 잘 정리를 해줍니다. 그래서 밴드 고정 클립 또는 배선 테이프로 이렇게 고정을 해줍니다. 그리고 그냥 넣지 마시고 요 주위에 또 주행 중에 소음이 나지 않게끔 하기 위해서 자, 이렇게 고정을 해주면 되겠습니다. 자, 그 다음에 사이드 카바. 자, 이 사이드 카바. 그리고 그 다음에 바디 웨저, 그 다음에 실내 유주 카바를 딱 끼시면 2채널 블랙박스 설치가 간단하게 할 수가 있습니다. Thank you all for watching, and thank you Gorilla for this amazing installation. Now, if you have any question about the products that were installed today, please leave a comment below. And if you're interested in purchasing any of the product, go to the BlackVue online store. We will also link it below. Now, thank you and see you in the next video.